오늘 무지 더워요. 너무 더워요. 양산 지금 폭염 경보인데 이 온도가 지금 33도라. 근데 체감 온도가 36.1도래요. 너무너무 지금 더워요. 더워 죽겠어요. 그래서 오늘 뭘 할 거냐면 하루 종일 에어컨 틀고 살 겁니다. 에어컨 하루 종일 틀었을 때 하고 제습으로 하루 종일 틀었을 때 전기료 차이가 얼마나 나는지 한번 계산해 보려고요. 저는 이전에 직장 생활할 때 포스코에서 했는데 에어컨 구매하는 담당이었습니다. 에어컨을 얼마만큼 샀냐면 35억. 매년 35억 샀어요. 여기 한번 봐요. 지금 우리 집 계량기가 돌아가고 있습니다. 39357. 지금 폭염주의보인데도 할머니 에어컨 안 켜고 팥다 듬고 있습니다. 음성만 넣어주시죠. 왜 에어컨을 안 트십니까? 아, 전기세를 절약해야 되기 때문에. 걱정하지 마십시오. 오늘 하루 종일 컨텐츠 에어컨 틀깁니다. 와. 시원하게 컨텐츠 때문에 오늘 살아봅시다. 에어컨을 켜겠습니다. 와, 지금 실내 온도가 32도입니다. 와. 지금 조건은 실온 때문에 22도로 맞추겠습니다. 여기 봐요. 우리 꽃들이 살랑살랑 흔들리잖아요. 어우, 시원해, 시원해. 1시간 뒤로 알람을 설정했습니다. 1시간 됐다고 알람이 울리네요. 시원하게 1시간 보냈는데 일단 1시간 전력량 체크해 보겠습니다. 3936방 환기를 10분 동안 시켜서 똑같은 조건을 만들어 놓고 제습을 눌려보겠습니다. 창문 열어주십시오. 창문 열어주겠습니다. 지금 계량기가 39360.4. 지금 에어컨을 켰습니다. 제습 똑같은 온도로 22도 맞췄습니다. 제습도 바람이 나오고 제법 시원해요. 똑같은 조건에서 1시간 기다려 보겠습니다. 울렸다. 와, 날씨 진짜 더워요 오늘. 와, 이 컨텐츠 오늘 진짜 잘 찍었네. 시원하게 한번 보겠습니다. 3936.2.3 결과를 말씀드리도록 하겠습니다. 벽걸이 에어컨을 사용하면 전기료가 좀 저렴한데 오늘은 스탠드 에어컨 18평 기준으로 측정을 했습니다. 일단 에어컨을 켜기 전에 저희 집 계량기가 39357이었고 1시간 돌리니까 39360이 되어서 1시간 동안 저희 집 전체적으로는 3kW를 사용했습니다. 제습기를 사용하기 전에 계량기는 39360.4였고 제습기 1시간 돌리고 난 후에 전기량은 39362.3이었는데 1시간 동안 제습기는 1.9kW 전기를 사용했네요. 그러면 에어컨이 제습기보다 1시간당 1.1kW를 더 많이 사용하네. 오, 에어컨을 훨씬 많이 사용하네. 근데 이 전력량은 그렇게 큰 의미가 없잖아요. 내 돈이 얼마가 나가는지 요걸 한번 계산을 해봤습니다. 한전에서 밝힌 한국 4인 가족 한 달 전체 전기 사용량 평균이 350kW래요. 그래서 350kW 전기 사용량 계산해보면 55,000원 정도가 나오는데 여기 하루에 3시간 정도 스탠드 에어컨을 사용하면 집에서 또 전기를 사용하고 있으니까 그 누진을 감안을 하면 한 달에 576kW를 사용하고 요금은 128,000원입니다. 하루 3시간 제습을 사용하면 어떻게 되냐면 477kW를 사용하고 요금은 96,810원입니다. 하루에 6시간 에어컨을 사용하게 되면 이게 누진세 때문에 요금이 20만원이 나와요. 오, 많이 나오네. 스탠드 에어컨은 확실히 전기를 많이 먹네요. 근데 이걸 제습으로 하루에 6시간 한 달 매일 틀었다고 하면은 137,000원인데 하루 종일 에어컨을 한 달 내내 튼다 이런 집은 사실 없잖아. 24시간 어떻게 에어컨을 틀어요. 그런데 그렇게 했다고 치고 계산을 한번 뽑아봤습니다. 2160kW인데 요금으로 치면 63만원이에요 근데 이게 여름에 너무 전기를 많이 사용하면 가중치를 주는 거라. 벌금 형태 페널티. 그래가지고 얼마를 주냐면 120만원. 24시간 한 달 내내 에어컨을 틀면 120만원이 나옵니다. 근데 이 조건으로 제습을 하게 되면은 킬로와트는 1368kW인데 요금으로는 308,000원. 근데 여기도 페널티가 적용이 돼가지고 여름에는 56만원이 나오네. 에어컨이 제습보다 한 1.5배 정도 전기세가 많이 든다. 인정. 벽걸이를 그냥 한 달 내내 틀면 한 20만원 정도 나오니까 식구들이 한 방에 모여가 오글오글 살면 되는데 아무튼 에어컨이 제습보다 훨씬 전기료가 많이 나옵니다. 그렇습니다. 이 무더위 모두 이겨내시기를 바랍니다. 화이팅. 사랑해요. 빠이. 빠이.